నేను చెప్పే కథలు జరిగి ఎన్ని నాళ్లయిందో. అప్పుడు మలలు పొదలు కొండ కోనలు తెలుగునాడంట. కడలి ఒడ్డున పల్లె ఒక్కటి కలదు. దానికి అప్పటికే ఈ తెలుగులంతా గొప్ప ఎకిమీళ్ళు. వెదురులో ముత్యాల పేరులు, కదురులో దారాల బట్టలు, ఎదురుగా నెలపొడిచినట్లే ఏపు మీరేడోయ్. ఉన్నవాళ్లకు ఎంత నేల దున్నుకుంటే చాలుతుందో మించి ముట్టరు కూడపైన చిన్న చెక్కైనా. మిగిలిన అడవులు మబ్బూల కన్నీల తగులుతూ తరిలోన వానులు కురుస్తుంటాయోయ్. ఆ దొరికి కూతుళ్ళు ఇద్దరు. వారి పేరులు చిలకతల్లి, కోకిలమ్మాను. కోకిలమ్మ నల్లనీది, చిలకతల్లి పచ్చనీది. చిలకతల్లికి కోకిలమ్మకు ఎప్పుడు పడదు. చిలకతల్లి చిన్ననాడే పలుక మొదలెట్టింది. ముద్దుల మొలకలై తండ్రికి మీనూ పులకరించింది. ఎన్నో ఏళ్ళు వచ్చినాయి, కన్నులింతగా తెరచినాది. పాపమేమో కోకిలమ్మకు మాటలే రావాయే. చిలకతల్లికి రంగురంగుల చీరలు తెస్తాడు తండ్రి. కోకిలమ్మను ఊరికేనే కోపపడతాడు. చిలకతల్లి నవ్విపోతే తండ్రి మారు పలుకకుంటే తల్లివంకా చూచి కోకిల తెల్లపోతుంది. చిలకతల్లి వెక్కిరిస్తే తండ్రి వచ్చి కసురుకుంటే తల్లి వెనుక దాగిపోతూ తల్లడిల్లింది. తల్లినేమీ చెయ్యలేక తాను కూడా విసుక్కుంటే కోకిలమ్మ లోనే కుమిలిపోతుంది. అడవిలో ఏ చెట్టు కిందో అంత ఎగ్గు తలుచుకొని కూరుచుండే కుంగిపోతుంది. చెట్టుతోనో పుట్టుతోనో చెప్పుకుందామన్నగాని ఎట్టివాడో వాడు నోరు పెట్టలేదాయే. గూళ్ళు లేని పిచ్చికలకి గూళ్ళు కడుతుంది. కొండవాగుల వెంట పోతూ ఇంటికి పోదాయే. అడవిలోనే ఉండిపోతే తల్లి ఊరక తెల్లవార్లు తల్లడిల్లింది. వాన రోజులు వచ్చిపోగా చలిపగళ్ళు సాగిపోగా పువ్వులు నాలుగు వైపుల ముగులు కొన్నాయి. చిలకతల్లికి కోకిలమ్మకు వయసు వచ్చింది. చిలకతల్లి చదువు చూచి, చిలకతల్లి సొగసు చూచి గాలిపిల్లలు కూడా లోపల కలతపడ్డారు. ఎల్లవారు చిలకతల్లిని పెళ్లికై కోరారు. తండ్రి తల్లి మాత్రము పిల్లదాన్ని కళ్ళ కాస్తారు. ఇంటి ముంగిలి దాటనీక, ఇంటి పనులు చెయ్యనీయక కంటికి రెప్పాకి మల్లే కాచుకుంటారు. చిలకతల్లి సొగసు వాకలు చిలవలై పలవలై ఎందపు మొలకలై తేనెలా చినుకులు గలపరించాయి. చిలకతల్లి అంద ఏమో, చిలకతల్లి పెళ్ళి ఏమో తల్లి తండ్రి కోకిలమ్మను తలచనేపోరు. ఒక్క మధ్యాహ్నంబునందున చెక్కులను కుండల ప్రభలవి పిక్కటిల బ్రాహ్మణుండొక్కడక్కడికి వచ్చెను. చిలకతల్లి తల్లిదండ్రులు చేరవచ్చిన అతని కోసం కోరినట్టివన్నీ ఇచ్చి ఆదరించారు. ఆయన తెలుగు రాజింట్లో ఆగి ఉన్నాడు. అతని వేదధ్వనులు వించు, అతని వర్చస్సంత కంచు. చిలకతల్లి అతని తనలో నిలిపివేసింది. కోనెలందు అడవులందు కోకిలమ్మ తిరుగుతోంది. అడవుల్లోనే తిరుగుతూ పోకిళ్ళ మారైంది, తల్లికి కాకపోయింది. అడుగులు తడబడా వెదుగుతూ నడిచిపోయింది. 2 జాముల వేళ గుండె గుబగుబలాడపోయి కూతు వెదికింది. పికలు తీరగా నీరు తాకే దొంగ త్రోవల సెలమొదల్లా తొంగి చూసింది. అడవి లోపలి కోనలెల్లా తడిమి చూసింది. పెద్ద పులులను కూడా చంపి పిప్పిగా చేసే అడవి కుక్కలు పాకులాడే కడల చూసింది. ఎచ్చటుందో తెలియని తల్లి గుండె రొచ్చిపోయింది. ముషిని ప్రక్క చెట్టు కింద కూర్చుని సుక్కిపోయింది. తల్లి వెనుక ఇంతసేపు మెల్లగా వచ్చి కోకిలమ్మ తల్లి బాధ కళ్ళ చూసి కొల్లుమన్నాది. ఉరుములా ఉరిమింది కోకిల, మెరుపులా మెరిసింది కోకిల. ఒక్క గంతున తల్లి ఒళ్ళో వచ్చి పడ్డాది. తల్లి బిడ్డను, బిడ్డ తల్లిని కళ్ళు మూసుకు కౌగిలించి ఒళ్ళు తెలియక చెట్టు మొదట ఒరిగిపోయిరి. తల్లి బిడ్డల ప్రేమ అంటే ఇల్లాగు ఉండాలంటూ ప్రకృతిదేవి వాళ్లు తెలియక పాట పాడింది. ఎప్పుడు గిలకల్లే అడవిలో ఎచట చూస్తే అచట ఉండే చిన్ని కోకిల లేక అడవి చిన్నబోయింది. తల్లి అంటే అంత ప్రేమ వెళ్ళక్రక్కిన కోకిలమ్మకు చావు లేదని మావి చివురు సాగులాడింది. పొద్దుకూకే వేళ వెన్నెల ముద్దుగా జాబిలి కాసింది. ప్రేమకి చావు లేదంది. వానలన్నీ వెనుకపట్టి, కోసలన్నీ నీరు పట్టి, ఆకురాలే కారు కూడా ఆగిపోయింది. చిన్న మొగమున కుంకుమిడిన కన్నె పేరంటాలి మల్లె చెలువుగా అడివంతా కొత్తగా చివురు తొడిగింది.
అడవి చిన్ని ఊట ఒదిగి ఒదిగి చెండు ఒలికింది. ఎక్కడో అడవి చివర చక్కగా సన్నగా ఏదో చిక్కనైన తేనెపాట జీరువారింది. ఆ పాట వింటూనే అడవి అడవిగా నిలువెల్లా కోకిలమ్మ అదుగో మళ్ళీ కూసెనంటే కూసెనని ఒళ్ళు తెలియక అడవి పూట పొర్లిపోయింది. చెన్ను తరుగని మావి మోక చివురు తొడిగింది. అంతలోపల అడవి కందం అతిశయించింది. అంతలోపు ఉల్లరేడు వింత వింతల సోకులీలిక చెక్కులా నవ్వూలు చిలుకుతూ చేరవచ్చాడు. వచ్చావటయ్యా పూలరేడా, తెచ్చావటయ్యా పూలరాజా, నీవు తెచ్చిన పువ్వులే కానికలకిస్తాము. కోకిలమ్మను ముద్దు పెళ్లి కూతురును చేస్తాము. నిన్ను పెళ్లి కొడుకును చేస్తాము, కూర్చివేస్తాము. కోరి నీ అందానికి మా కోకిలమ్మ గొంతుకునకు సొగసు చేత పాట చేత తగిపోయింది. రావయ్యా ఓ పూలరాజా అంటూ వారి పెళ్లికి అడవి అంతా తోరణాలైనై, చివరులు కాపలా కాసినై, గండశిలలందు సన్నాయి పాడినై, పూల సోనలు కురిసినై, తేనీల పాటలు విరిసినై, అందాల త్రోవలు వెలిసినై. తెల్లని సన్నని సెలవూట పూల వెన్నెలై, ప్రకృతి తల్లేమో కన్ను తెరిచింది. రాజనాలు పండినవి, చిలక తల్లి మహాస్వయంబున సాంస్కృతిక వాక్కులు నిలిచినవి. కోకిలమ్మ తెనుగు పలుకు కూడబెట్టింది. ఇప్పుడు మీకో ప్రశ్న. అడవిలో పెరిగిన కోకిలమ్మ తెలుగు భాషని ఎలా కూడబెట్టినట్టు?